주말농장 모종 저렴하게 구매하는 방법 알려줄게. 다양한 주말농장 모종 어디에서 구매해야 할지 잘 모르겠지? 다양한 1. 주말농장 근처에 모종 파는 곳에서 구매해봐. 다양한 2. 농협 영농지원센터에서 모종 시장을 한번 알아봐. 다양한 3. 시장에 나가서 종묘사에서 찾아 구매해보자. 다양한 4. 온라인 스토어에서도 구매 가능하니 한번 알아보자. 모종을 구매할 수 있는 방법은 정말 다양해. 가격 비교해보자고. 가장 저렴한 방법으로 모종을 구매했다면 당장 텃밭으로 모종을 건강하고 맛있는 작물을 심어 유기농 라이프 즐겨보자고. 주말농장 모종 저렴하게 구매하는 최고의 방법 끝.